అందరికీ నమస్తే అండి. వెల్కమ్ టు ప్రశాంతి కుకింగ్ అండ్ హెల్త్ అండి. ఈరోజు జలుబు దగ్గు సమస్య గురించి చెప్పుకుందామండి. జలుబు వచ్చిందనుకోండి, మళ్ళీ 2-3 రోజులకి దగ్గు వచ్చేస్తుంది. ఇప్పుడు అదే సమస్య మా ఇంటిల్లో పాది వచ్చేసిందండి. మాకందరికీ ఒకేసారి వచ్చే లోపల వీడియో కూడా తీసి పెట్టడం కొంచెం కష్టమైపోయింది. వీడియో కానీ తీయలేదండి 4 రోజుల నుంచి. కానీ పొడి కానీ అయిపోయింది. నేను చేసి పెట్టుకున్న దగ్గు జలుబుకి ఇప్పుడు మళ్ళీ తయారు చేస్తున్నాను. ఇంత ముందుగానే చూపించున్నానండి, ఇప్పుడు మళ్ళీ మీకు చూపిస్తున్నాను. ఇది మీరు ప్రతి ఒక్క ఇంట్లో చేసి పెట్టుకోండి. సీజన్ మారేటప్పుడల్లా ఎండాకాలం అని వానాకాలం అని ఉంటుంది. ఇప్పుడు వర్షాలు పడుతున్నాయి, చల్లగా ఉంది. ఇప్పుడు ఇట్లా చేసి పెట్టుకున్నారనుకోండి, దగ్గు జలుబు ఆస్తమా మీరు ఏ సమస్యతో బాధపడుతున్నా కానీ తగ్గిపోతుంది. చూడండి, కరక్కాయలండి, అలాగే సొంటి కరక్కాయలు పగలగొట్టి కొంచెం వేపి పొడి చేసి జల్లెడ పట్టుకోవాలి. అలాగే సొంటి కానీ కొంచెం దోరగా వేపి పొడి చేసి జల్లెడ పట్టుకొని మెత్తటి చూర్ణం తీసుకోవాలండి. అలాగే బెల్లం పొడి అండి ఇది. చూడండి, ఇలాగ రోల్ తీసుకొని శుభ్రంగా కడిగేసి తుడిచేసి నెమ్ము లేకుండా తీసుకోవాలి. అలాగే చిన్న రోకలు తీసుకోండి. సొంటి పొడి అండి, 80 గ్రామ్స్ అండి. ఇది నేను కప్పుతో చూపిస్తున్నాను. మీరు చిన్న టీ గ్లాస్ అయినా దేనితైనా సమానంగా తీసుకోవాలి. అదే కప్పుతో అండి సొంటి పొడి ఒక కప్పు వేసాను కదా, అదే కప్పుతో కరక్కాయ పొడి అది కానీ 80 గ్రామ్స్. బెల్లం పొడి అండి, ఇది కానీ 80 గ్రామ్స్. మీరు 100 గ్రాములైనా చేసుకోవచ్చు. 2 కప్పులు వేసుకోవాలి. ఒక్కొక్క కప్పు వేసాను సొంటి పొడి కరక్కాయ పొడి, 2 కప్పులు బెల్లం పొడి వేసుకోవాలండి. ఇప్పుడు ఇవన్నీ బాగా కలిసిపోయే విధంగా మెత్తగా దంచుకోవాలండి. ఈ జలుబు వచ్చిందనుకోండి అసలు ఆకలి ఉండదండి. అలాగే తినింది ఆహారం అరగదు, ఎక్కువ టైం తీసుకుంటుంది. 2-3 రోజులకు ఒకసారి కూడా మోషన్కి వెళ్ళరండి. ఈ జలుబు వస్తే అసలు ఎంత భారంగా ఉంటుందో. అసలు ఈ జలుబు వల్ల దగ్గు వల్ల విపరీతంగా అండి తలనొప్పి అనేది, ఒళ్ళు వేడిగా, అసలు ఎన్నో సమస్యలు. ఇటువంటి సమస్యలన్నీ తగ్గించుకోవచ్చండి మీరు ఇది చేసి పెట్టుకుంటే. రాత్రి పొగలు మీకు ఎప్పుడు వస్తుందో మీకు తెలీదు. వచ్చినప్పుడు ఇది వెంటనే మీరు వేసేసుకోవచ్చు. మీరు అశ్రద్ధ చేయకుండా ఇది చేసి పెట్టుకోండి. ఎంత బాగా తగ్గిపోతుందో అండి. మీరు హాస్పిటల్కి వెళ్తారు, అక్కడ ఎంతసేపు వెయిట్ చేస్తారు, డాక్టర్ కోసం చూస్తారు, మళ్ళీ ఎంత డబ్బులు ఖర్చు పెట్టుకుంటారు. ఇన్ని మందులు రాసిస్తారండి. ఆ మందులన్నీ మింగి సైడ్ ఎఫెక్ట్స్ వస్తాయి. అలాగే మనకుండే రోగ నిరోధక శక్తి కానీ తగ్గిపోతుంది. అంత పనేమండి మనం వెయిట్ చేయటం, డబ్బులన్నీ అంత ఖర్చు పెట్టుకోవటం ఏం మళ్ళేదండి. ఇలా కరక్కాయ సొంటి బెల్లం చేసుకోండి, ఎంత బాగా తగ్గిపోతుందో మీరే చూడండి. దంచేసాను. ఇవన్నీ బాగా కలిసిపోయే విధంగా బాగా నూరుకొని దంచుకొని ఎక్కడ బెల్లం గడ్డలు లేకుండా మెత్తటి పొడి అయ్యే విధంగా దంచేసుకోవాలి. దంచేసాను, అంతా తీసేసానండి ప్లేట్లోకి. ఇది ఒక్కడ చేసి పెట్టుకుంటే మీరు ఏదన్నా ఊరు వెళ్తున్నా కానీ ఒక బాక్స్లో కొంచెం తీసుకొని వెళ్తే, ఏదన్నా ఊర్లో ఎక్కడన్నా నీళ్ళు తాగి జలుబు వస్తుంది. ఆ టైంలో మీరు ఈ పొడి ఉంటే మీ దగ్గర వెంటనే నోట్లో వేసుకొని నీళ్ళు తాగేస్తే తగ్గిపోతుంది. చూడండి, పెద్దవాళ్ళకైతే 10 గ్రాములండి. 10 గ్రాములు అంటే 1 స్పూను. అలాగే 15 సంవత్సరాలు అలాగుంటే సగం స్పూన్ వేసుకోండి, అదే 1/2 టీ స్పూన్ అలాగా. ఇంకా చిన్నపిల్లలైతే 1/4 స్పూన్ అండి. ఇంకా చిన్న బిడ్డలు ఉంటారు కదా, ఒక 3 ఏళ్ళు 4 ఏళ్ళు వాళ్ళకైతే ఆ 1/4 స్పూన్లో సగము కొంచెం నోట్లో వేసి నీళ్ళు తాపిచేయండి. మీకు ఎక్కువగా ఉంటే దగ్గు జలుబు 3 పూటలు వాడుకోండి, ఉదయం మధ్యాహ్నం రాత్రి. లేదంటే మీకు కొంచెం తక్కువగా ఉంది అనుకుంటే 2 పూటలు అండి, ఉదయం రాత్రి పడుకునేటప్పుడు ఉదయం పరగడుపుతో. అలాగే మధ్యాహ్నం కానీ అన్నం తినేసైనా వేసుకోవచ్చు, అన్నంకి ముందైనా వేసుకోవచ్చు. ఈ పొడి కొంచెం ఎక్కువైనా తక్కువైనా ఏం ఇబ్బంది లేదండి. కొంచెం గోరువెచ్చని నీళ్ళతో వేసుకోవాలండి ఈ పొడిని. అలాగే ఆవ నూనె అండి, ఇది కొంచెం వేడి చేసి 2 ముక్కల్లో 2 చెవుల్లో ఉదయం వేసుకోవాలండి, రాత్రి పడుకునేటప్పుడు వేసుకోవాలండి. పిల్లలకైతే 1-2 చుక్కలు, పెద్దవాళ్ళకైతే 3-4 చుక్కలు వేసుకోవచ్చు. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి.